สวัสดีจ้าพ่อแม่พี่น้องจ้า เห็นหยังบ่นี่ แทนแทนแทน พี่น้อง เห็ดนางรมยักษ์ใหญ่ของเรา พ่อแม่พี่น้องจ้า เบิ่ง อลังการงานสร้างบ่พ่อแม่พี่น้องจ้า มื้อนี้แพทย์สภาพ่อแม่พี่น้อง มาทำความสะอาดเห็ดนางรมเด้อจ้ะเด้อ เห็ดนางรมสวยๆ ที่เราเก็บมากันนี่แหละจ้ะ เบิ่ง แม่พี่น้องจ้า เว้ย มีแต่อ่อนๆ งามๆ จ้ะพ่อแม่พี่น้อง ดูดู นี่จ้ะ เบิ่งเบิ่งเบิ่ง สวยงามคักเนาะ นี่มา เฮ้ย ให้เบิ่งใกล้ๆ เด้อ จะให้เบิ่งอีกช่อสองช่อ อวดก่อน ก่อนที่สิเฮ็ดความสะอาดเนาะ ก็จะเฮ็ดให้พ่อแม่พี่น้องเลยเบิ่งนิดๆ หน่อยๆ แล้วจ้ะ ก็จะบ่ได้ให้เบิ่งคลิปเฮ็ดความสะอาด ก็สิบ่เฮ็ดยาวปานใดเด้อ บัดนี้ต่อไปนี้พี่น้อง ย้านพ่อแม่พี่น้องเบื่อเนาะ สั้นๆ แต่เร้าใจจ้ะ พุ้นน่ะเพิ่น ทั่วทีปทั่วแดนมาดาม นี่ เดี๋ยวสิ อันที่แพทย์เฮ็ดจังซี่เด้อ แพทย์สิแคปรูปเอารูปเด้อจ้ะ นี่ มาลงมือกันเลยพ่อแม่พี่น้องจ๋า มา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  เห็นนำ นี่ สิได้เห็นก็ตามก็ได้เนาะพ่อแม่พี่น้องเนาะ มันละงามคักเด้อพ่อแม่พี่น้องจ๋า เบิ่งเบิ่งเบิ่ง โพดโพบักโม่บักแตง แพทย์ละหลงใหลในความงามของเพิ่นคักเด้อ เห็ดนี่เด้อ นี่เบิ่งจ้ะ ให้ดูกันจะๆ เลยนะ ไกลโพดบ่จ้ะพ่อแม่พี่น้องจ๋า ไกลคักบ่ มุมนี่ล่ะ มุมที่ดีที่สุดของแพทย์ก็คือมุมนี่ล่ะจ้ะ มุมอื่นก็บ่ได้ดอก ได้แต่มุมนี่ล่ะ เฮือนแพทย์นี่ เห็นอยู่ดอกเนาะจ้ะเนาะ พ่อแม่พี่น้องจ๋า เพิ่นน่ะ โอ้ย พ่อแม่พี่น้องจ๋า เบิ่ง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  เบิ่งซอยกันเด้อ นี่เด้อ นี่ ฐานเรา เบิ่ง งามคักงามแน่อีหลีเด้อ เบิ่งแต่ละดอกติล่ะ เบิ่งตัดออกแล้วก็ยังงามคือเก่านี่ ตัดออกแล้ว อยากให้พ่อแม่พี่น้องมาเอาไปแกงกินเด้เนาะ พ่อแม่พี่น้องจ๋า ดอกน้อยๆ นี่ ใส่สุกี้ น้องสาวแพทย์ พอดีเพิ่นมาหา เฮ็ดแกงไตปลาค่ะ แต่ยาก บ่ได้เฮ็ดสู่พ่อแม่พี่น้องเบิ่งซ้ำ พอดีน้องมานำ แฟนเพิ่นมานำ ก็เลย มีคนสั่งจ้ะ ขอบคุณหลายๆ เด้อจ้ะเด้อ คนสั่งอันที่สั่งก็มีแต่แฟนคลับนี่ล่ะจ้ะ ขอบคุณนะคะ ขอบคุณที่อุดหนุนค่ะ ขอบคุณหลายๆ เด้อจ้ะเด้อ แฟนคลับอันแพทย์ที่เพิ่นอยู่ทางอันนี้ล่ะจ้ะ อยู่ทางอันหนองดาเนาะ นี่จ้า สวยงามเหลือเกิน ให้ลูก สวยงามเหลือเกินนะจ๊ะ อ่อนๆ เนาะพี่น้อง นี่นะ โอ๊ย นั่นหล่น บ่เป็นหยัง เดี๋ยวเก็บเอา มันสุดยอดอีหลีเด้อพี่น้องจ้ะ บ่แม่นแพทย์เว้าเป็นเด้อ จ้ะ ความสวย อวดความสวยงาม มีแต่ดอกงามๆ ดอกกำลังกิน รุ่นนี้ล่ะ มันกำลังกินแซ่บเนาะ เป็นช่อ เป็นช่อเลย เห็ดนางรม มื้อใดก็งามมื้อนั้น บ่มีมื้อใดว่าบ่ฟินเด้อพ่อแม่พี่น้องจ๋า ฟินซุมื้อจ้ะ ฟินทุกวัน นี่ ฟินคักฟินแน่ ปีนี้ได้เก็บเห็ดนางรมกันแบบยาวๆ ไปเลยเนาะพี่น้องเนาะ จ้ะ บ่ สียงน้องบอลลาวคุยกับหมู่ลาว พู้น เล่นเกมนะ คุยกับหมู่ โอ้ย ออนซอนนำแพทบ่ พี่น้องจ๋า ออนซอนไหมล่ะจ๊ะ มาเล่นเห็ดให้เบิ่งอีกแล้ว พ่อแม่พี่น้องว่า อยากให้ได้กินนำอยู่เด้อจ้ะเด้อ ดูสิคะเนี่ย โอ้ย งามหลาย เป็นช่อเป็นพวง เรื่องนี้เนี่ยเอาได้หมดเลย มา มา พี่น้อง มาซอยกัน เล่นเห็ดนางรม เฮ็ดความสะอาดเห็ดนางรมกันเด้อจ้ะเด้อ ดูสิคะ โอ้ย พี่น้องจ๋า เบิ่ง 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 จะแม่นลาวงามคัก นี่ก็สิแบ่ง ก็สิเหลือเอางามๆ เดี๋ยวสิแกง แกง โอ้ย เป็นเหง้า เป็นเหง้าอยู่พี่น้องเอ้ย เนาะ ออนซอนค่ะ ออนซอนหลาย โอ้โห โม่บักแตงเห็ดก็ได้ เบิ่งติล่ะจ้ะ นี่ สาบหลาบ เห็นบ่ นี่ งามหลายพี่น้องจ๋า แค่ละในเห็ด ในความงามของเพิ่นนั่นล่ะ บ่ได้หยังดอก ออนซอนแบบธรรมชาติสร้างมาแหมเนาะ ออนซอนในสิ่งที่มันมหัศจรรย์อีหลีเด้พี่น้อง นี่ เกิดมาในขอนไม้เนาะ พ่อแม่พี่น้องว่าบ่ มหัศจรรย์มาก ดูแต่ละเหง้าเขาสิ นี่ โอ้ย จะเลือกเอาอ่อนๆ ไปแกงหน่อไม้นะ แกงใส่หน่อไม้กินแซ่บๆ พ่อแม่พี่น้องว่าจัดเมนูให้ก่อนปีใหม่หน่อย จะจัดให้เลย โอ้โห พี่น้อง จะแม่นเจ้างามค่ะ ข้อยละออนซอนเจ้าเด้ คราวเดียวสิเต็มอันนี้แพทแล้วนี่ เห็นบ่ จะเต็มแล้วเนี่ย คราวเดียวเนี่ย ตั้งไว้นี่พี่น้องจะได้เห็นนำเนาะ เบิ่งพี่น้องจ้า งามไหม งามบ่ ดูสิคะ ดูแต่ละดอกแต่ละช่อเพิ่นเนาะ เฮ้ย เนาะ เบิ่งจั่งซี้เลยเด้อนี่เด้อ นี่หั่นเอาจั่งซี้เลยนี่ หั่นให้แล้วลงจั่งซี้เลยนี่ เห็นบ่ ขี้ฝุ่น ปัดขี้ฝุ่นออกแหน่จักหน่อย ความสวยงามจากธรรมชาติเนาะพี่น้องเนาะ งามอีหลี งามแบบสะออนคัก เห็นนำแพทบ่ล่ะพ่อแม่พี่น้องจ๋า ตัดคาวเดียวเห็นบ่ ห้องพันอยู่ไหนนะ ในห้องแม่จ้ะ นี่เบิ่งพ่อแม่พี่น้อง งามคักงามแน่เนาะ เป็นเห็ดที่สวยมากแบบ สวยอร่อยอ่ะพี่น้องจ๋า สวยอร่อย เบิ่งดอกนี่ พี่น้องจ๋า ออนซอนคัก ออนซอนแน่ นี่จ้ะ อ๋อ จะหล่น พ่อแม่พี่น้อง เบิ่ง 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 นี่ช่อนี่ เห็นปะ ฟินแฮงจ้า พ่อแม่พี่น้องจ๋า อันผีบ้าให้ได้นี่พี่น้อง แพทก็ได้ ผีบ้า อ๋อ นั่นน่ะ ไว้ ผีบ้าถ่ายรูปให้เด้อ ถ่ายรูปกับเห็ด ในโทรศัพท์น่ะบ่ได้มีหยัง มีแต่รูปเห็ด เป็นตาอยากหัวเด้อ คนบ้าเห็ด คนป่วงเขาเอิ้นพี่น้อง พี่น้องจ้า พี่น้องจ้า ดูสิ ดูเง่านี้สิจ๊ะ เง่านี้อะ เฮ้ย โอ้ย จะลักหล่นไปแต่ยามใดนี่ เอากาบไม้ออกก่อน เนี่ยลักษณะเพิ่นอยู่ บางดอกก็ส่ำน้ำเด้อ ส่ำบ่ ดูสิคะเนี่ย น่ากินบ่พี่น้องจ๋า แซ่บเนาะ ก็จะฟินฟิน ฟินฟินในแบบฉบับคนบ้าเห็ดเด้อจ้ะเด้อ เขาเอิ้นคนแบบแปลก แพทเป็นหยังคือมักคักแท้พ่อแม่พี่น้อง แต่ว่าแพทคิดว่าพ่อแม่พี่น้องหลายๆ คนที่มักเห็ด ก็สิเข้าใจแพทเนาะจ้ะเนาะ นี่จ้ะ ดูสิคะเนี่ย ดูสิคะเนี่ย ดูขาเขานั่นน่ะ ไป เอาอีกแล้วพี่น้องจ๋า ดูช่อนี้สิ ช่อเนี้ย เจ้าช่างแบบ ตัดเอาใหญ่ๆ เป็น เสียดายอันดอกน้อยๆ แล้วเนาะ แต่ว่ามันอยู่ติดกันน่ะ มันก็ต้องเอาละจ้ะ เพราะว่าคันไปซูนแล้วก็คือจะบ่ใหญ่ดอก คันตัดเอาแต่อันใหญ่ๆ อะนะ แพทคิดว่านะพี่น้อง จากประสบการณ์ที่เคยอันนี้ แต่ก็เป็นบางขอนล่ะจ้ะ บ่แม่น เพราะว่าที่แพทจ่งไว้มื้อนั้น แต่ว่าบ่ได้ซูนแล้วเด้ ที่จ่งไว้ กลับไปเก็บมันก็ยังได้เก็บเนาะ นี่จ้ะ เดี๋ยวทำเสร็จแล้วก็จะพาแกงกินแล้วจ้ะเด้อ เนี่ย จะเสร็จทำความสะอาดเสร็จแล้ว แกงกินแน่ แล้วก็จะแบ่งไปให้หมู่แน่ แกงแล้วก็จะเอาไปให้เพิ่นสู่เพิ่นกินนำล่ะจ้ะ มีทีเด็ดนะจ๊ะ มีทีเด็ด เดี๋ยวไปดูคลิปหน้าว่าทีเด็ดคืออะไร เดี๋ยวจะเด้อพ่อแม่พี่น้องจ๋า จ้ะ สวยงามเหลือเกินนะ ช่อ เป็นช่ออยู่เนาะ เบิ่งตัวนี้เป็นตับๆ อยู่นี่ ดอกน้อยๆ แล้วแต่เหลือตนแล้วเนาะพี่น้อง แต่เรามาอยู่จั่งซี้มันก็ต้องเอาแหละ นี่ก็สิใส่เป็นคำไปเลยแหละ แซ่บๆ ไปเลยแหละเนาะ แต่ว่าลางอันมันก็น้อยค่ะ คือพ่อแม่พี่น้องว่าหั่นล่ะ พ่อแม่พี่น้องว่าน้อยหลายก็จ่งไว้ก่อนเด้อ เพิ่นว่า จ้า ลางเทื่อมันก็อดเก็บบ่ได้ว่า ลางเทื่อก็อาจจะคิดว่าบ่ได้กลับมาเก็บจั่งซี้แหม แต่ว่าสุดท้ายแล้วก็ได้กลับไปคือเก่า เพราะว่าถ้าลางเทื่อก็พอเก็บก็ได้เก็บจั่งซี้เนาะ เพราะว่าลางเทื่อก็เฮากลับไปบางเทื่อมันอาจจะบ่เหลือแล้วจั่งซี้นะพี่น้องจ๋า เรื่องของเรื่องเหตุผล เอาบอกตรงๆเลยแหละ ไม่กักแล้ว ปูนนะเพิ่น นี่จ้ะ พ่อแม่พี่น้องจ๋า สวยงามเหลือเกินเนาะ ใกล้แล้วแหละ คลิปนี้ใกล้จะจบแล้วแหละ เดี๋ยวจะพาไปแกงกินต่อนะจ๊ะ ไปเตรียมเครื่องแกงแล้วสิพาแกงหน่อไม้กิน แกงหน่อไม้ใส่เห็ดนางรม สวยๆ อ่อนๆ สดๆ จากป่า ธรรมชาติ ธรรมชาติสร้างสรรค์อีหลีเด้อพี่น้องเด้อ จ้ะ นั่งติละจ้ะ เนาะ มีแต่อันงามๆ ดูสิคะเนี่ย ดอกออกอยู่พี่น้องจ๋าเนาะ คันเราใหญ่เนี่ยเราก็สิแบบปล่อยใหญ่บ่ได้ เห็นแล้วมันก็คันไม้คันมือพู้นนะ เราถือความเย็นซื่อเด้อจ้ะพี่น้องจ้ะ เราก็เลยเป็นสีนี่ เพราะว่าอันเห็ดช่วงนี้บ่ต้องใส่ตู้เย็นยาก แพทตั้งไว้ข้างนอกเลยจ้า ตั้งไว้ข้างนอกเลย พี่น้องจ้า เป็นตับตับ ล้น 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 มาเบิ่งช่อนี่ ที่เด็ดเห็นบ่ ที่เด็ดของเรา เดี๋ยวแพทสิ นี่ให้เบิ่ง เอาของที่เราเปื่อนๆออกก่อนนะ ตัวนี้เด้อ สิไว้ถ้าคั้นส้มกินดอก เบิ่งพ่อแม่พี่น้องจ๋า เบิ่งซอยแพทแหน่ พุ้นนะ พุ้นนะ เฮ้ย เลิศเลอเพอร์เฟกต์คักเนาะ จ้า พ่อแม่พี่น้องจ๋า คลิปนี้แพทก็สิฝากไว้ส่ำนี้เด้อ มาเบิ่งเห็ดของเฮาเบิ่ง ป๊าด พี่น้องจ๋า เห็ดเต็มจอนะจ๊ะ พุ้นนะ โอ้ย พี่น้อง พี่น้อง งามคัก ย่านเหี่ยกับพองนั่น เดี๋ยวจะเลือกเอางามๆไปแกง แล้วก็จะแพ็คใส่ถุงไว้ แบ่งไปให้หมู่กินนำเนาะ เทิงแกงไปให้ เทิงเอาแบบสดไปให้ละจ้ะ แบ่งปันกันเนาะ พ่อแม่พี่น้องเนาะ เห็ดเฮาหลาย ถ้าพ่อแม่พี่น้องอยู่ใกล้ๆก็จะให้กินนำเด้อจ้ะเด้อ ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์คือเก่าเด้อจ้ะเด้อ พ่อแม่พี่น้องจ๋า อันคลิปนี้แพทก็สิฝากไว้ส่ำนี้ ขอให้พ่อแม่พี่น้องสุขภาพร่างกายแข็งแรง ปลอดภัยจากโรคร้ายเด้อจ้ะเด้อ ฮักทุกคนเด้อจ้ะเด้อ ขอบคุณทุกกำลังใจจ้ะ สวัสดีจ้า บ๊ายบาย นี่ดูเห็ดของเรา งามหลาย หอม